도깨비 방망이는 이것저것 못하는 게 없는 신기한 방망이야. 내가 또 해볼래. 어? 내가. 아무리나 다른 친구들도 뚝딱 해봐야지. 도깨비 방망이 뚝딱 해보고 싶은 친구. 내가 계속 가고 싶은데. 아, 그냥 가져가자. 잉, 하마리나는 욕심꾸러기야. 자기만 하려고 하고. 하마리나가 뭘 하려는 거지? 어? 도깨비가 방망이로 장난치면 안 된다 그랬는데? 도깨비 방망이로 이것저것 막 생기게 해야지. 숲속의 장난꾸러기 나무 뒤에 숨어서 도깨비 방망이 들고 외치네. 뚝딱뚝딱딱 뚝딱뚝딱딱 머리에 뿔이 생겨라. 내 머리에 뿔이? 난 몰라, 난 몰라. 친 거였구나. 어? 원래 모습으로 뚝다리 뚝뚝딱. 아! 우와! 도깨비였네. 그래, 내가 범인 잡으려고 토끼로 변신한 거였어. 넌 이제 도깨비 방망이를 쓸 수 없어. 너처럼 심술꾸러기에게는 이 도깨비 방망이의 마법이 통하지 않으니까. 어떡해. 도깨비 방망이는 내가 다시 가져간다. 뚝다리 뚝. 도깨비 방망이! 어떻게 없어졌어? 난 몰라! 모두 미안해. 거봐, 욕심을 부리니까 그렇지. 정말 미안해. 친구들, 하마리나가 미안하다고 사과하는데 받아줄 거죠? 네! 모두 고마워. 다시는 욕심 안 낼게. 심술도 안 부릴게. 그래, 도깨비 방망이는 없어졌지만 하마리나의 예쁜 마음을 다시 찾아서 정말 다행이다. 그럼 다시 마음이 예뻐진 하마리나와 함께 신나게 노래해요. 예! 신나게! 더 신나게 뚝딱! 이상하고 아름다운 도깨비 나라 방망이를
역시 같이 노니까 더 재밌다. 모두 재밌다면 다 같이 랄랄라 뿌! 한 번 더 랄랄라 뿌! 도깨비 방망이는 사라졌지만 도깨비를 또 만나 노래를 가르쳐주면 방망이를 또 얻게 될지도 몰라요. 그럼 친구들은 무엇을 하고 싶나요? 아, 상상만 해도 기분 최고다. 나도 최고야, 최고야.